음력 정월 대보름을 맞아 동해안 곳곳에서 달맞이 행사가 펼쳐집니다. 강릉시는 대보름 당일인 오는 12일 남대천 둔치의 강릉 망월제와 경포대 일원 경포 망월제, 연곡면에 연곡 망월제를 펼치고 다양한 민속 행사를 진행합니다. 삼척시는 오는 14일부터 16일까지 삼척 대학로 앞과 우체국 일원에서 삼척 정월 대보름제를 펼치는 가운데 점등식과 새해 소망 쓰기, 플래시몹 등 다양한 행사를 마련합니다. 양양군에서도 오는 14일부터 15일까지 양양 낙산 해변에서 달빛 모닥불 축제를 엽니다.